ފަތުރުވެރިކަމާ ބެހޭ ވުޒާރާގެ އެންމެ ފަހުގެ ތަފާސް ހިސާބުތައް ދައްކާ ގޮތުން މިމަހުގެ 21 ވަނަ ދުވަހުގެ ނިޔަލަށް ޗައިނާއިން ރާއްޖެއަށް 189,470 ފަތުރުވެރިން ވަނީ ޒިޔާރަތްކޮށްފަ. މިދިޔަ އަހަރުގެ މި މުއްދަތުގަ ޗައިނާއިން ރާއްޖެއަށް ޒިޔާރަތްކުރީ 114,413 ފަތުރުވެރިން. މިދިޔަ އަހަރު ނިމުނުއިރު ޗައިނާއަކީ ރާއްޖެއަށް ތިންވަނައަށް އެންމެ ގިނައިން ފަތުރުވެރިން އައިސްފައިވާ ގައުމު. އެގޮތުން މިދިޔަ އަހަރު އެ ގައުމުން ރާއްޖެއަށް ވަނީ 187,118 ފަތުރުވެރިން ޒިޔާރަތްކޮށްފަ. އަދި 2022 ވަނަ އަހަރު ނިމުނުއިރު ޗައިނާއަކީ ރާއްޖެއަށް 27 ވަނައަށް އެންމެ ގިނައިން ފަތުރުވެރިން ޒިޔާރަތްކުރި ގައުމު. ޗައިނާއިން ރާއްޖެއަށް އަންނަ ފަތުރުވެރިންގެ އަދަދަށް ބޮޑު ކުރިއެރުމެއް ލިބިފައިވާއިރު، އެ ގައުމުގަ ރާއްޖޭގެ ފަތުރުވެރިކަން އިޝްތިހާރުކޮށް ޕްރޮމޯޓްކުރުމަށް ގިނަ މަސައްކަތްތަކެއް ދަނީ ކުރަމުން. ފަތުރުވެރިކަމާ ބެހޭ ވުޒާރާގެ އެންމެ ފަހުގެ ތަފާސް ހިސާބުތައް ދައްކާ ގޮތުން، އަހަރުގެ މިހާތަނަށް ރާއްޖެއަށް ވަނީ 1.3 މިލިއަން ފަތުރުވެރިން ޒިޔާރަތްކޮށްފަ. މި އަދަދަކީ މިދިޔަ އަހަރުގެ މި މުއްދަތުގަ ރާއްޖެއަށް ޒިޔާރަތްކޮށްފައިވާ 1.1 މިލިއަން ފަތުރުވެރިންނާ އަޅާ ބަލާއިރު 10.5% އިތުރު އަދަދެއް. ރާއްޖެއަށް މިހާރު އެވްރެޖްކޮށް ކޮންމެ ދުވަހަކު 6,298 ފަތުރުވެރިން ޒިޔާރަތްކުރޭ. އަދި ރާއްޖޭގަ އެވްރެޖްކޮށް ހަތް ދުވަހުގެ ޗުއްޓީއެއް ހޭދަކުރޭ. ސަރުކާރުން މިއަހަރަށް ކަނޑައަޅާފައި ވަނީ 2 މިލިއަން ފަތުރުވެރިން ގެނައުމުގެ އަމާޒު. މި އަމާޒު ހާސިލްކުރުމަށް މިހާރު ބޭނުންވަނީ 684,680 ފަތުރުވެރިން.